School ni teacher transfer khlaijakmani bagwi Dharmanagar Kailashahar lahar kasumani Ananda Bazar Jiban Tripura Higher Secondary School ni rwngswrwngnairok. Phiyaba patimungno twi classroom o habwi butok khlaijakha lahar kasunai student rok. Patimungo sago dukhu mankha khoroksa student. Patimung yagulo sago dukhu manai rwngswrwngnairokno Dharmanagar sak hamnogo tubui phaikha fire service ni adongrok. Patimungno twi Dharmanagar thanao khorokbrwini mungwi khlaijakha FIR. আমি আসলাম তো, সামনে আসলাম তো। আমার কথা হচ্ছে, স্কুল থেকে সিগারেট করাইব। আমার অত সাহস কেন হইছে? আমি বলে স্কুলে গিয়ে নেতাগিরি করি আর রাজনীতি করি আর। কে করছে? কে করছে? আন্টি গোপাল না, তার দেবাশিস না, তার নারায়ণ না, তার ইন্দ্রমণি না। আর আমার গাও হাত তুলতে আসলো, তুলতে পারছে না। তুলতে আসলো। আমার আঙ্গুল তুলছে, আমার গাও আঙ্গুল তুলছে তারা। তোমার শরীর টাচ করছে না নি? কান দিয়ে, কান দিয়ে। হ্যাঁ। কান দিয়ে না, দেবাশিস না। লগে দেবাশিস না। জানি না। ঘটনা কি হয়েছে? ঘটনাটা তো অ্যাকচুয়ালি আমরা গেলাম, আমরা কল করা হয়েছে যে এরকম দুই একজন স্কুল স্টুডেন্ট, হ্যাঁ, তারা সেন্সলেস হয়ে গেছে। তো অ্যাকর্ডিংলি আমরা গেলাম, গিয়া দেখি আমরা তো ভাবছি একজন বা দুইজন, গিয়া দেখি এরা বেশ সাত আটজন স্টুডেন্ট, সব মেয়েরাই। এরা ওই, তারা ওই রিসেপশন রুমের মধ্যে তারা সবাই পাঠানো হয়েছে এবং এর মধ্যে অনেকেই সেন্সলেস, দাঁত লেগে গেছে, এইরকম কন্ডিশন আর কি। মোটামুটি ছয় সাতজন একই অবস্থা। কোন জায়গা, কোন স্কুল এটা? এটা ওই স্কুল নাম, হ্যাঁ, হ্যাঁ, জীবন ত্রিপুরা স্কুল। তো আমরা গেলাম, যাওয়ার পরে ম্যাক্সিমাম দেখি এরা অনেকে আনকনসিয়াস, কেউ দাঁত লেগে গেছে গা, কেউ, মানে তারা রেসপিরেশন হইতেছে না, হ্যাঁ, তারা ওই সাফোকেশন হইতেছে, এরকম আর কি কন্ডিশন। তো হ্যাঁ, আমরা quickly Patimung yagulo khorokbrwini mungwi thanao FIR khlaijak phano amchaini netarokno kirijakmani bagwi tabuksak jora kebono romwi manya kho police. Bureau Report, Chini Khorang.